యత్రిషకాన్ గుణైక్షవతను రక్తోత్పలం సత్యతాం వ్రీక్యాగ్రాన్వితపీచపూర్ణరథనం కుంభం కరైర్బిభ్రతిం పద్మోద్యత్కరయాని చ ప్రమథయా శ్లిష్టం జపాసన్నిభం సార్తేందుం ప్రపచే మహాగణపతిం నేత్రత్రయోద్భాసితం. హరి ఓం. మరకత శ్రీలక్ష్మీగణాధిపతయే నమః. భక్త మహాశీలారా, ప్రపంచంలోనే అరుదైనటువంటి మొట్టమొదటిదైనటువంటి మరకత శ్రీ లక్ష్మీ గణపతి స్వామివారు కానాజీగూడ మిలిటరీ డైరీ ఫామ్ రోడ్ సికింద్రాబాదు నందు ప్రతిష్ఠించడం పుష్పగిరి పీఠాధిపతి చేతుల మీదుగా 2016వ సంవత్సరంలో అభినవోద్దండ భారతీ నృసింహస్వామి వారి చేతుల మీదుగా ఇచ్చట ఆలయ ప్రతిష్టాపన చేయడం జరిగింది. నా పేరు డాక్టర్ మోత్కూరు సత్యనారాయణ శాస్త్రి. నేను రైల్వే డిగ్రీ కాలేజీలో లెక్చరర్గా పనిచేస్తున్నాను. అమ్మవారు, నేను శ్రీ విద్యోపాసకుణ్ణి. అమ్మవారు స్వప్నంలో కనిపించి మరకతంతో లక్ష్మీ గణపతి దేవాలయము నిర్మించమని చెప్పగా నేను మా గ్రామంలో ఉన్నటువంటి కొన్ని స్థలాలను అమ్మి దాన్ని తీసుకొని వచ్చి ఈ స్థానంలో ఈ స్థలాన్ని కొని ఇక్కడ స్వామివారిని 2016వ సంవత్సరంలో పుష్పగిరి పీఠాధిపతి చేతుల మీదుగా ఇక్కడ ఆలయ ప్రతిష్టాపన చేయడం జరిగింది. మరకతం బుధుడికి సంబంధించినటువంటిది. బుధుడు ధనకారకుడు, యశకారకుడు, శ్రేయకారకుడు, వ్యాపారకారకుడు, ఆరోగ్యకారకుడు, ఇష్టకామ్యార్థ సిద్ధికారకుడు, వివాహకారకుడు కూడా. అలాంటి మరకతంలో మూలాధార చక్రానికి అధిపతి అయినటువంటి గణపతి ఈ స్థానంలో ప్రతిష్ఠించడం, ఇక్కడ స్వామివారిని శివపార్వతుల పుత్రుడు గణపతిగా కాకుండా ఆది పరబ్రహ్మ స్వరూపమే, ఆది పరాశక్తి యొక్క పురుష రూపమే గణపతిగా, స్త్రీ రూపమే లక్ష్మీదేవిగా ఈ స్థానంలో స్వామివారిని అర్చించడం జరుగుతూ ఉన్నది. ఈ ఆలయంలో ప్రతి బుధవారం, ఆదివారం రోజున విశేషంగా స్వామివారిని 32 ఓషధీకృత ద్రవ్యాదుల చేత స్వామివారిని అభిషేకించి ఆ తదనంతరం మహాగణపతి హోమం, అధర్వణ శీర్షోపనిషత్తు పూర్వక మోదక హోమం, లక్ష్మీ గణపతి మూలమంత్ర హోమం, సంపుటిత శ్రీసూక్త హోమం, నవగ్రహ హోమాదులు, జయాది హోమాదులు, మహాపూర్ణాహుతి హోమాదులు ఈ ఆలయంలో విశేషంగా అంగరంగ వైభవంగా జరుగుతూ ఉంటాయి. ఈ స్వామివారిని ఉదయం 4:30 స్వామివారికి సుప్రభాత సేవతో ప్రారంభమవుతుంది. స్వామివారు ఆయన సుప్రభాతాన్ని ఆయనే అయాచితం నటేశ్వర శర్మ గారి స్వప్నంలో ప్రవేశించి తను ఇక్కడ ఉన్నాడు అనేటటువంటి విషయాన్ని వారికి తెలియచేసి ఆ స్వప్నంలో ఏ ప్రకారంగా ఉందో అదే ప్రకారంగా అయాచిత నటేశ్వర శర్మ గారు ఈ స్థానంలో ఆ స్వామిని చూసి ఆశ్చర్యపోయి ఆయన రోజు వచ్చి ఆ స్థానంలో కుర్చీ వేసుకొని కూర్చుంటూ ఉండేవాడు. ఆ స్వామిని చూస్తున్నాడు, ఏదో రాస్తూ ఉన్నాడు. అప్పుడు ఏం రాస్తున్నాడో తనకు అర్థం కాలేదన్నాడు. తర్వాత పూర్తయిపోయింది. ఆ పూర్తయిన తర్వాత ఆ స్వామివారి సుప్రభాతం, స్తోత్రం, ప్రపత్తి, మంగళాశాసనం చాలా విశేషంగా శ్రీమన్మరకతం లక్ష్మి గణేశం సత్యపూజితం కానాజీగూడ నిలయం వందే సంకష్టహారకం అంటూ స్థానిక శ్లోకం చేత ప్రారంభించి ఆయన శ్రీమన్మనోజ్ఞ నిగమాగమ వాక్య గీత శ్రీ పార్వతీ పరమశంభువరాత్మజాత శ్రీ సత్యవాంగ్మరకతోల్ల సదాత్మభూత లక్ష్మీ గణేశ భగవన్ తవ సుప్రభాతం అంటూ
శ్రీమోతుకూరువరవంశధ సత్యశాస్త్రి స్వాంతాంబుజాతవర పూజన కర్మమోద శ్రీ సత్యవాంగ్మరకతోల్ల సదాత్మభూత లక్ష్మీ గణేశ భగవన్ తవ సుప్రభాతం శ్రీమన్నటేశ్వర కవీశ్వర సంప్రణీత శ్రీ సుప్రభాత కవితాభరణ ప్రబోధ శ్రీ సత్యవాంగ్మరకతోల్ల సదాత్మభూత లక్ష్మీ గణేశ భగవన్ తవ సుప్రభాతం అంటూ స్వామివారి యొక్క సుప్రభాతాన్ని 29 శ్లోకాలలో చాలా అద్భుతంగా ఆయన మరకత గణపతియే ఆయనలో ప్రవేశించి అంత చక్కగా రచింపచేసుకున్నాడు. అలాగే స్వామివారి స్తోత్రాన్ని చూసినట్లయితే అందులో ఎంత చక్కని పదభూయిష్టం. ఆయన అంటున్నాడు, ఆయన అయాచితం నటేశ్వర శర్మ గారు, ఏమండి నేను రాయలేదండి, నాకేదో ఒక మాయలోకి ఒక ట్రాన్స్లోకి వెళ్ళాను, వెళ్ళిన తర్వాత నా పెన్ను ఆ చెయ్యి అలా కదులుతూ వెళ్ళింది అంటూ వరసిద్ధి సుబుద్ధి మనోనిలయం నిరత ప్రతిపాపలదానగనం పరమేశ్వర మానసమోదకరం ప్రణమామి వినిరంతర విఘ్నహరం అనిమాం మహిమాం గరిమాం లఘిమాం గణతాప్తి సుకామ వరేశవశాన్ నిరత ప్రథమక్షయ మంగళదం ప్రణమామి నిరంతర విఘ్నహరం అంటూ ఆ స్వామివారి యొక్క స్తోత్రాన్ని, అలాగే ప్రపత్తిని, అలాగే మంగళాశాసనాన్ని శ్రీ విలాస ప్రభారామ చిదానంద విలాసిని లక్ష్మీ మరకతోల్లాసి గణనాథాయ మంగళం స్వర్గలోక వసత్తేవ రాజపూజిత రూపిణి లక్ష్మీ మరకతోల్లాసి గణనాథాయ మంగళం మర్త్యలోక ప్రాణికోటి కృత పూజా విమోచిని లక్ష్మీ మరకతోల్లాసి గణనాథాయ మంగళం సత్యనారాయణానంద సంధానుకరుణాత్మని లక్ష్మీ మరకతోల్లాసి గణనాథాయ మంగళం అంటూ స్వామివారి యొక్క మంగళాశాసనాన్ని వైభవంగా రచించాడు అయాచితం నటేశ్వర శర్మ గారు. అంతేకాదండోయ్, ఆ ఎస్పి బాలసుబ్రహ్మణ్యం గారి స్వప్నంలో స్వామివారి ప్రవేశించి నేను పలాని చోట ఉన్నాను అని చెప్పడంతో ఆయన స్వప్నంలో వచ్చినటువంటి స్థితిని బట్టి బయలుదేరి ఇక్కడికి వచ్చాడు. వచ్చేసరికి ఆయన యథాతథంగా ఆ స్వప్నంలో కనిపించినటువంటి విధంగా ఉండేసరికి ఆశ్చర్యచకితుడై ఆయన అదే సమయంలో అయాచిత నటేశ్వర శర్మ గారు ఇక్కడే ఉండడంతో తను రాసినటువంటి సుప్రభాతాన్ని, స్తోత్రాన్ని, ప్రపత్తిని, మంగళాశాసనాన్ని ఎస్పి బాలసుబ్రహ్మణ్యం గారు పాడడం విశేషంగా జరిగింది. అలాగే స్వామివారికి ప్రతిరోజు కూడా సుప్రభాత సేవతో 4:30 సుప్రభాత సేవతో ప్రారంభమై 8:30 రాత్రి సమయంలో స్వామివారికి పవళింపు సేవతో ఆ స్వామివారి యొక్క సేవలు పూర్తవుతాయి. ఆ స్వామివారికి బుధ ఆదివారాలలో విశేషంగా పూజలు, అలాగే శుక్రవారం రోజున గురుహోరాలో వైవర్తక పురాణం చెబుతూ ఉంది. మానవుడు పూర్వజన్మలో చేసుకున్నటువంటి కర్మ చేత ఈ జన్మలో వాడికి ఐశ్వర్యం రావడం అనేది, ఐశ్వర్యం రాకపోవడం అనేది అది పూర్వజన్మ యొక్క సుకృతాన్ని బట్టి ఉంటుంది. అందుకే కొందరిని అబ్జర్వ్ చేయండి, దే ఆర్ స్కాలర్స్ కానీ దే ఆర్ ఆన్ ద రోడ్స్. ఇది అంతా కూడా కారణం ఏంటంటే ఆ పూర్వజన్మ పాప కర్మము వలన ఈ జన్మలో వారు అనేక విధాలైనటువంటి ఇబ్బందులు పడుతూ ఏ ఉద్యోగము ఏ సద్యోగము లేక రోడ్ల మీద తిరుగుతున్నటువంటి పరిస్థితులు కూడా ఉంటాయి. మరికొంతమందిని చూడండి, వాడు ఎస్ఎస్సి కూడా పూర్తి కాదు, వాడు సెంట్రల్ గవర్నమెంట్ జాబ్ చేస్తూ ఉంటాడు, ఏ కంపారిజన్ గ్రౌండ్స్లోనో దేంట్లోనో చేస్తూ ఉంటాడు. అంటే ఆ వాడు పూర్వజన్మలో చేసుకున్న యోగం చేత ఈ జన్మలో అతనికి ఆ పాపకర్మాలు నశించి అష్టైశ్వర్య సిద్ధులు కలుగుతాయి. అందుకే
వైవర్తక పురాణం చెబుతుంది. మానవుడు పూర్వజన్మలో చేసుకున్నటువంటి పాపకర్మాలు తొలగి అష్టైశ్వర్య సిద్ధులు కలగాలి అంటే ప్రతి శుక్రవారము రోజున 21 శుక్రవారాలు వరుసగా మరకతంతో నవరత్నాల్లో ఒకటైనటువంటి ఎమ్రాల్డ్ తో లక్ష్మీ గణపతిని సువర్ణ పుష్పాదుల చేత శుక్రవారము రోజున గురు హోరాలో అనగా మార్నింగ్ 10 to 11 ఆ సమయంలో స్వామివారిని కనుక సువర్ణ పుష్పాదుల చేత 21 శుక్రవారాలు గనక పూజించినట్లయితే వారికి ఆ పూర్వజన్మ పాప కర్మము తొలగి అష్టైశ్వర్య సిద్ధులు కలుగుతాయి అని చెప్పేసి వైవర్తక పురాణం చెబుతూ ఉంది. కాబట్టి భగవద్బాంధవులారా, ఈ స్వామి వారికి ప్రతి శుక్రవారం కూడా ఆలయంలో విశేషంగా 10 గంటలకు స్వామివారికి సువర్ణ పుష్పార్చన సేవ అంగరంగ వైభవంగా జరుగుతూ ఉంటుంది. అలాగే ప్రతి శనివారం రోజున సవర్ణ సపత్ని సవాహనపూర్వక నవగ్రహాలు, ఇది ఇండియాలోనే 2వది. ఇలాంటి గ్రహాలు పాల్ఘాట్లో, కేరళ తమిళనాడు బార్డర్లో పాల్ఘాట్లో ఉన్నాయి. మళ్ళీ తర్వాత ఇక్కడ మాత్రమే ఉన్నాయి. దేర్ ఈజ్ నో థర్డ్ ప్లేస్ ఇన్ ఇండియా. ఇలాంటి సవర్ణ సపత్ని సవాహన పూర్వక నవగ్రహాలకు ప్రతి శనివారం ఉదయం 5:30 నవగ్రహాలకు విశేషంగా అభిషేకం, శనిగ్రహానికి తైలాభిషేకం, నవగ్రహ హోమాదులు, మహాపూర్ణాహుతి హోమాదులు విశేషంగా జరుగుతాయి. కాబట్టి భక్తులందరికీ కూడా మనవి, మరకతం బుధునికి సంబంధించింది. బుధుడు వ్యాపారకారకుడు, ధనకారకుడు కూడా. కాబట్టి స్వామివారిని రండి, దర్శించండి, తరించండి. మీ రాక మా కోరిక, మీరు కల్పించుకోవాలి తీరిక. దూర భారంబరగా ధైర్యంబుమతి చెడగా దైవ కార్యమనుచు తరలి రెండు. శుభమస్తు.